నా వల్ల కావట్లేదు. టైర్డ్గా ఉంది. కానీ కొన్నిసార్లు ఏం చేయాలో అర్థం కావట్లేదు. భయంగా ఉంది. లోకంలో ఎన్నో సమస్యలుండగా ఇది ఒక సమస్య అని నువ్వు అనుకోవచ్చు. కానీ నేను ఒక మామూలు మనిషి. నాకు నా కుటుంబం లోకం. వాళ్ళ సంతోషమే నాకు ముఖ్యం. వాళ్ళు సుఖంగా ఉండాలంటే గుండు కొట్టించుకోమన్నారు. గుండు కొట్టించుకున్నాను. మొక్కు తీర్చుకున్నాను. నిప్పులు తొక్కాను. ఆ గుడికెళ్ళి ఆ పరిహారం చేయి, ఈ గుడికెళ్ళి ఈ పరిహారం చేయమన్నారు. చెప్పినవన్నీ చేశాను. ఇకపై ఏం చేయాలో తెలియట్లా. నీకు కోపం తెప్పించేలా మేమేం చేసామో తెలియట్లా. నేను కానీ మా కుటుంబం కానీ ఏదైనా తప్పు చేస్తుంటే మమ్మల్ని క్షమించు. ఏదో ఒక హెల్ప్ చేయి ప్లీజ్. వేరే ఎవరిని అడగాలో అర్థం కావట్లేదు. నువ్వే కదా కులదేవత. ప్లీజ్.